지울 수는 있어요. 딱꼭질 나. 아, 딱꼭질 나. 졸 딱꼭질 난다. 누나가 죽어. 딱꼭질 하는데? 딱꼭질 하는데? 아, 조용한 장군님 15개월 구독. 15개월 구독 감사합니다. 고맙습니다. 딱질 나요. 죄송해요. 이거 한번 보고 와야겠다. 아, 감사합니다. 아, 이거 한번 보고 하면 술 마시기 싫어서 콩국질 하는 거. 아, 진짜 그런 거 아니다. 그런 거 아니야. 오랜만에 익명직물 해볼까? 너무 좋아. 익명직물 님들이랑 하게 돼서. 오늘 2009월 1시간 전. 야, 1시간 전이 그거네. 아, 딱꼭질이 안 멈춰요. 딱꼭질이 안 멈추는 걸 어떡해. 멍멍. 집 비밀번호 658. 응, 아니야? 응, 아니야. 아, 나 노래 들어야겠다. 아니, 왜 루디브 어디 갔어? 대전 오고 이것은 좋아졌다 하는 거. 가까운 곳에 가족이 산다? 가까운 곳에 가족이 살아서 좋은 것 같아요. 그거 말고는 딱히? 내가 가고 싶을 때 본가를 갈 수 있다? 이 정도? 19금 가능? 투수 물어볼래. 오늘 19금 임명직물 어때요? 19금 임명직물이 좋아요? 아니 그냥 임명직물이 좋아? 19금 할 거 딱히 없어 나는. 투수들한테 물어. 그냥 하고 싶으면 해. 별로 없을 듯. 얼마나 지함? 한 지금 4.5? 오늘 즐거워하는 것 같아서 너무 좋다. 고마워. 잘한 뒤 저택하면서 소통하고 욕도 듣고 하던 거 그립다 그리워. 오늘 좀 좋았겠네? 잔디님, 여친이 좀 M성향인데 욕을 하거나 혼내는 식으로 말을 해달라고 하는데 뭐라고 해야 될지 생각이 안 나서 맞춰주기가 힘들어요. 어투나 말투 같은 게 뭐가 있을까요? 쉣, 내가 19금이다. 본지는 얼마 안 되었는데 3주년 축하합니다. 아직 한화가 끝나지 않았어요. 이걸로 술안주 하세? 아,
감사합니다. 고맙습니다. 감사합니다. 고맙습니다. 근데 모르겠는데 난 받아본 적이 없어. 받아본 적이 없어. 그냥 막 모르겠어. 나 오늘 19금 안 하면 안 돼요? 박자님 너무 좋아. 최고야. 고마워. 근데 그런 거 말할 그런 게 있나? 야동을 많이 보면 되지 않아? 야동을 많이 봐. 딱지리 아직도 안 멈춰. 왜 그렇게 오케이. 아니 미쳤나봐. 잔디님 왜 이래. 관심들이 너무 많다. 어떡하면 좋냐. 타투 너무 하셨나요? 근데 이거를 너무 생방송 때도 많이 물어봐서 유튜브에 해놨어요. 한번 보시면 될 것 같아요. 딱꼭지를 한 번에 맞추면 만원. 지금부터